พี่น้อง ผู้ข้ามาส่งกำลังใจให้พระเอกหมอลำกลอนซิ่ง หมอลำกลอนประยุกต์ อภินันท์น้อยดาวเหนือ อภินันท์น้อยดาวเหนือ ไปแสดงอยู่บ้านกุดตุ้ม อำเภอเมือง จังหวัดชัยภูมิ พี่น้องเอ๋ย บางวันที่ 18 นั่น เกิดพายุฤดูร้อนเข้าเนาะ อุ้ย พัดเข้าภาคอีสาน หลายจังหวัดนำกัน พี่น้องเอ๋ย ลาวไปแสดงอยู่ชัยภูมิ ตั้งฮ้านแล้วเรียบร้อยแหม พายุพัดมา เขาเจ้าถ่ายคลิปนั่น ปื๊ด มาไวอีหลี ฮ้านสูงๆ ล้มโคบลงกับหม่อง พี่น้องเอ๋ย เกือบถืกรถตู้ลาว รถตู้ลาวจอดไว้นี่ละ ฮ้านน่ะเกือบมาทับรถตู้ลาวอีหลี พี่น้องเอ๋ย เหลืออีกน้อยเดียว สาธุ คุณพระพุทธพระธรรมพระสงฆ์รักษา สิ่งศักดิ์สิทธิ์ทั้งหลายรักษา แคล้วคลาดปลอดภัย บ่อีหลีเด้ ติดๆ อีหลีน่ะ พี่น้องเอ๋ย อุ้ย เขาเจ้าเทิงถ่ายคลิป เทิงถ่ายรูปมาให้เบิ่ง ข้อยละหวาดเสียวนำ อีกน้อยเดียวถืกรถตู้นั้นว่านะ เห็นแต่หม่องอื่นมาเจอกับเจ้าของ สู้เท่านั้น ทีมงานเฮา อภินันท์น้อยดาวเหนือ ว่าซั่นว่าน่ะ เป็นกำลังใจให้เด้อ คำแพงอีพ่อเอ๋ย เกือบล้มใส่รถตู้ เกือบคนเป็นหยัง แต่ลาวก็บอกว่าทีมงานทุกคนปลอดภัยครับ แต่รถหมอลำอภินันท์น้อย กับเวทีเสียหาย อภินันท์น้อยดาวเหนือแบ่งครึ่ง ว่าซั่นว่านะ รถหมอลำกับเวทีเสียหาย แต่ว่ารถก็บ่เป็นหยังหลายดอก มันไปเสียวๆ หน่อยหนึ่ง โอ้ย คันมันล้มถืกจังๆ นี่ โอ้ย เทิงคนเทิงรถเนาะ โอ้ย ตะลิตนซาดให้ พายุฤดูร้อนกำลังเข้า พี่น้องเอ๋ย เป็นกำลังแรงใจให้หมอลำสู่กำสู่ฝ่ายสู่ผู้สู่คนเด้อ เป็นกำลังใจให้ทีมงานหมอลำอภินันท์น้อยดาวเหนือ เป็นหมอลำอันกลอนลำซิ่งประยุกต์ ปัดไปซะเด้อ แนวใดบ่ดีบ่ดี ปัดไปนำพายุให้มันพัดไปทางอื่น ปุ้นไปลงทะเลปุ้น ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปั่นเอาซิ้น ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เปียเคราะห์ผ้าเปียลงเป็นดิน แนวใดบ่ดีปัดไปซะเด้อ บักสะงิกตัวมันบ่ปาก บักสะงากตัวมันบ่ดิ่งบ่ติ่ง ผีเปรตหน้าลาย ผีพายหน้าเมา ผีเป้าหน้าแหลม ปัดไป ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินปุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกโป่งใบปุ้น โตเล่าเจ้าจั่งเล่ามา ให้พ้อแต่แนวดีๆ เด้อ บัดนี้คำแพงอีพ่อข้อยเอ๋ย แนวบ่จบข้อยสิสี แนวบ่ดีข้อยสิล้าง ให้ขาวงามเจียมเอ้ยหอย ยางหยดย้อยน้ำก้นอย่าได้มี บัดนี้เนี่ย แนวให้ฮ้ายอย่าสุมาเปื้อ แนวใดเหอะอย่าสุมาแปด ให้พ้อแต่แนวดีๆ เด้อ บัดเนี่ย มั่นยืน มั่นยืน ฮุ่งเฮียงเลี้ยงเหลี่ยม ค้ำคูณ ค้ำคูณเด้อ พระเอกอภินันท์น้อยดาวเหนือ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ